హలో ఎవ్రీవన్, వెల్కమ్ టు వీనస్ కిచెన్. ఈరోజు రెసిపీ వచ్చేసి హెల్దీ జింజర్ గార్లిక్ సూప్. వర్షాకాలంలో అలాగే చలికాలంలో దగ్గు జలుబు వచ్చినప్పుడు కంటిన్యూస్గా 2-3 రోజుల పాటు ఈ సూప్ తీసుకోవడం వల్ల మంచి ఉపశమనం లభిస్తుంది. అంతేకాదు ఈ సూప్ బాడీ ఇమ్యూనిటీని పెంచడంలో కూడా చాలా బాగా పనిచేస్తుంది. ఈ హెల్దీ జింజర్ గార్లిక్ సూప్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసే ముందు ఇలాంటి మరిన్ని రెసిపీస్ కోసం వీనస్ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని నోటిఫికేషన్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఈ హెల్దీ జింజర్ గార్లిక్ సూప్ని ప్రిపేర్ చేయడానికి ముందుగా మిక్సీ జార్లోకి పొట్టు తీసిన 8 వెల్లుల్లి రెబ్బలను వేసుకోవాలి. అలాగే 1/2 ఇంచు అల్లం ముక్కను కూడా వేసుకుని వీటిని కచ్చాపచ్చాగా గ్రైండ్ చేసుకోవాలి. మీరు వీటిని దంచి కూడా తీసుకోవచ్చు. ఇప్పుడు స్టవ్ మీద గిన్నెలో 1 టీ స్పూన్ వరకు నెయ్యిని వేసుకోవాలి. నెయ్యి ఇష్టపడిన వారు నూనెను కూడా ఉపయోగించుకోవచ్చు. నెయ్యి కరిగిన తర్వాత గ్రైండ్ చేసుకుని ఉంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని 2 నిమిషాల పాటు లో ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయిన తర్వాత ఇందులో 1 టేబుల్ స్పూన్ వరకు సన్నగా కట్ చేసుకున్న క్యారెట్ ముక్కల్ని కూడా వేసుకోవాలి. క్యారెట్ని కూడా లో ఫ్లేమ్లో 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. క్యారెట్కి బదులుగా బీన్స్ని కానీ లేదా స్ప్రింగ్ ఆనియన్స్ని కానీ ఉపయోగించుకోవచ్చు. 2 నిమిషాల తర్వాత 1.5 గ్లాస్ వరకు వాటర్ని వేసుకోవాలి. అంటే ఇంచుమించుగా 350 ml వరకు వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ బాయిల్ అవ్వడం స్టార్ట్ అయిన తర్వాత 1/2 టీ స్పూన్ వరకు మిరియాల పొడిని, రుచికి సరిపడే ఉప్పును వేసుకుని మొత్తం అంతా బాగా కలిసేటట్లు కలుపుకుని ఈ వాటర్ని 5 నిమిషాల పాటు బాయిల్ చేసుకోవాలి. ఈలోపు మరొక బౌల్లో 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ని వేసుకుని అందులో కొద్దిగా వాటర్ని వేసుకుని లంప్స్ లేకుండా కలుపుకుని ఉంచుకోవాలి. కార్న్ఫ్లోర్ని డైరెక్ట్గా సూప్లో యాడ్ చేసినట్లయితే ముద్దలు కడతాయి. ముందు ఇలా మిక్స్ చేసుకున్న తర్వాత మాత్రమే సూప్లో యాడ్ చేసుకోవాలి. 5 నిమిషాల పాటు వాటర్ని మరిగించుకున్న తర్వాత రెడీ చేసుకుని ఉంచుకున్న కార్న్ఫ్లోర్ వాటర్ని సూప్లోకి యాడ్ చేసుకుంటూ మిక్స్ చేసుకోవాలి. కార్న్ఫ్లోర్ని యాడ్ చేసుకున్న తర్వాత మీడియం ఫ్లేమ్లో 3-4 నిమిషాల పాటు వాటర్ని బాయిల్ చేసుకోవాలి. అలాగే ఇందులో 1/2 టీ స్పూన్ వరకు పసుపును కూడా వేసుకోవాలి. చిన్నపిల్లల కోసం ఈ సూప్ను చేస్తుంటే ఇందులో 1 టీ స్పూన్ వరకు పటికే బెల్లం పొడిని కూడా వేసుకోవచ్చు. 3-4 నిమిషాల పాటు మీడియం ఫ్లేమ్లో బాయిల్ చేసుకున్న తర్వాత సూప్ కొద్దిగా చిక్కబడుతుంది. అప్పుడు ఇందులో 1 టేబుల్ స్పూన్ వరకు సన్నగా తరిగిన కొత్తిమీరని వేసుకుని మొత్తం అంతా బాగా కలిసేటట్లు కలుపుకుని స్టవ్ ఆఫ్ చేసుకుంటే హెల్దీ జింజర్ గార్లిక్ సూప్ రెడీ అయినట్లే. దగ్గు జలుబు వచ్చినప్పుడు ఈ సూప్ తీసుకోవడం వల్ల చాలా తొందరగా ఉపశమనం కలుగుతుంది. అలాగే ఈ సూప్ టేస్ట్ కూడా చాలా బాగుంటుంది. సింపుల్గా, క్విక్గా, హెల్దీగా సూప్ని ప్రిపేర్ చేయాలనుకుంటే ఇలా జింజర్ గార్లిక్ సూప్ని ట్రై చేయండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. వీడియో కింద రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ ద్వారా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.